จีไพเราะ เมตตาอารี วจีไพเราะ สงเคราะห์ชุมชน เสมอต้นเสมอปลาย เมตตาอารี คือคุณยายนี่จะให้ทานทุกเช้า ทุกเช้า คือนางวิสาขาเนี่ยนะ จะทำบุญตักบาตรหน้าบ้านทุกเช้า สมัยอาตมาอายุ 20 ปีมาบวช ก็เคยมาบิณฑบาต เป็นพระที่บิณฑบาตมาแถบนี้ ตอนนี้ก็ 77 ปีแล้วโยมว่า ชราคือกัน ชราภาพ บ่แม่นคนพระหนุ่มได้มัน เป็นพระชราภาพ ตาก็บ่ดี หูก็บ่ดีบัด แข้งขาบ่สั่ง บ่เกิ่งบ่ซ่า คุณยายลาวได้ 90 ปี แล้วก็จะทำบุญตักบาตรหน้าบ้านทุกเช้า ทุกเช้า นี่เป็นประเพณีปฏิบัติ เริ่มมีเมตตาธรรม เมื่อมีเมตตาธรรม เพิ่นก็จะให้ทาน ให้อามิสทาน ให้อามิสทาน ให้ธรรมทาน ให้อภัยทาน คือมื้อนี้เจ้าภาพได้ให้อามิส จะเป็นข้าวน้ำ